พระเดชพระคุณหลวงป้อ พระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อสาวา โอ้ สถานีวิทยุก็มีคุณค่า ญาติโยมได้ยินได้ฟังก็กว้างขวางขึ้นไป ฟังกั๋นม่วนใจ๋ ฟังไปตึงวันตึงวัน สำหรับรายก๋านของหลวงป้อเจ้าคณะอำเภอฝางนั้น ก็มีวันศุกร์เมื่อคืน ญาติโยมอยู่ตังในฮั้วในเวียงก็ฟังตี้ 104.5 นี่ก็ได้ เมื่อเจ๊าก็ 7 โมงเกิ่ง เถิง 8 โมงก่อนเคารพธงชาติ รายก๋านของหลวงป้อเจ้าคณะอำเภอฝาง เป๋นประจ๋ำ ญาติโยมก็ได้ยินได้ฟัง มาปะกั๋นแล้ววันนี้เริ่มต้นเข้ารายก๋าน นำเพลงของหมอยก จื้อว่ากล่อมลูก หาฟังไหนบ่มีเน่อ หาฟังได้ก้าตี้สถานีนี้นะ แต่ไปเซาะหานี่จัดยาก บ่ล่ำมีวางขายต๋ามท้องตลาด ถ้าจะไปวางขายก็คงจะเซาะหาบ่ใค่ปะแล้ว เพราะว่าเป๋นเพลงชุดสุดท้ายตี้คุณก้าน แก้วสุพรรณ เปิ้นแต่ง แล้วก็ฮ้องกู้กั๋นกับหมอยก ซึ่งเป๋นกู้ชีวิต เป๋นผลงานเพลงสุดท้ายก่อนตี้โยมก้าน แก้วสุพรรณนี่จะเถิงแก่กรรมไป เปิ้นเกยได้มาร่วมกับรายก๋านคลื่นสีขาวนี่หลายงานแล้วเหมือนกั๋น งานตานสลากกา งานกิ๋นอ้อพญากา สดไปดีก็ เอาไปโฮงยาเวียงป่าเป้า ก็อาก๋านบ่ใค่ดีก็ส่งไปโฮงยาเจียงฮาย ขึ้นเครื่องบินก็มาก็ เปิ้นก็เถิงแก่กรรมไป คุณก้าน แก้วสุพรรณเนาะ เป๋นเพลงตี้เปิ้นแต่งหื้อกู้ชีวิตเปิ้น เปิ้นได้ฮ้อง เป๋นจาใดเถิงเอาเพลงนี้มาเปิด เพราะว่าวันนี้แบ่งเวลาจะอู้เถิงเรื่องแม่ เรื่องเมื่อฉันแก่ตั๋วลง แล้วก็มือของแม่ แล้วกำเดียวก็จะคั่นโดยเพลงตี้คุณก้าน แก้วสุพรรณนี่แต่งไว้เหมือนกั๋น เพลงตี้สองนี่เป๋นเพลงตี้เปิ้นฮ้องกู้ กู้กับหมอยกนะ แต่ต้องบรรยายธรรมชุดนี้จบก่อน แล้วก็จบ 4 โมง หลัง 4 โมงไปก็จะบรรยายเรื่องป้อเนาะ อู้เรื่องป้อก็จะไปอู้ตี้ปู๊นอะ 4 โมงปู๊น 96 บ่ได้ยินก็ไหลไป 104 แต่เมืองฝางอยู่ตี้เก่า แม่แจ่มอยู่ตี้เก่าเนาะ ญาติโยมต้านตังหลายก็ใค่มอบเรื่องนี้หื้อกับคนตี้บ่ล่ำได้อยู่ใก้ชิดผู้เฒ่าผู้แก่เต้าใด แต่ช่วงนี้ก็คนเฒ่าก็ว่าอยู่ห่างหน้อยก็ได้เนาะ แต่ถ้าอยู่ตวยกั๋น ถ้าเฮาบ่ได้ลุกไหนมา ประวัติบ่มีกลุ่มเสี่ยงนี่ก็อยู่ในครอบครัวก็อยู่ตวยกั๋นได้ แต่นี่อู้เถิงคนตี้มัวทำงาน เลยมีเวลาได้ใก้ชิดผู้เฒ่าผู้แก่ ป้ออุ๊ยแม่อุ๊ยตี้อยู่ตี้บ้าน เรื่องนี้นี่เป๋นเรื่องเล่าของลูกป้อจายคนนึ่ง ป้อจายคนนี้ก็ตระเวนเซาะเฮียนเนาะ โอ้ ไปเซาะเฮียนหนังสือ ไปเซาะทำงาน โอ้ พเนจรไปร้อยเอ็ดเจ็ดย่านน้ำ แม้เขาจะเก่งกล้าขึ้นไปเรื่อยๆ ความฮู้ ความสามารถ วิชาความฮู้ก็นักขึ้นไปเรื่อยๆ ประสบก๋ารณ์ก็นักขึ้นไปเรื่อยๆ ความฮู้นักขึ้น เก่งกล้าขึ้น แต่โลกโทรเอาตังเฟซตังไลน์ ก็ยังแควน มีปัญหา แต่ถ้าสมัยเก่านี่ โอ้ โทรศัพท์ก็แปงเหีย เฮาจะโทรศัพท์ต้องไปแหมบ้านคนนั้นก่อน จ่ายตังค์หื้อเปิ้น ใช้โทรศัพท์เนี่ยยาก บ่าเดี่ยวนี้สบาย โทรศัพท์หันหน้า ก่อนหน้านั้นก็โทรศัพท์ก็เขียน ต้องไปอำเภอปู้นก่อน จะใจ๊โทรศัพท์ เขียนจดหมายติดต่อกั๋นอี้นะ อันนี้ก็ยังโจคดีตี้ปอจะได้อู้ได้จ๋าติดต่อสื่อสารกั๋น ทุกครั้งเวลาแม่อู้กับลูกนี่ก็จะบอกหื้อว่า เออ ระวังสุขภาพ ดูแลตั๋วเองเน่อลูกเน่อ เนาะ ตั้งใจ๋ทำงาน บ่ต้องห่วงแม่ละ บ่ต้องห่วงแม่ แล้วก็เป๋นไปได้ก็บ่ถ้าปิ๊กมา มันนะ มันลำบาก ลูกก็มาก็ยากเนาะ เออ ถ้าลูกมาก็จะต้องเสี้ยงเงินเสี้ยงทองอี้นะ ทุกครั้งตี้เวลาลูกนี้โทรมาหาแม่ก็จะได้ยินกำอย่างเงี้ย ซ้ำอยู่หั้น กะเขาก็ฮู้ดีว่าแม่นี่เริ่มตี้จะกึ๊ดเติงหา จ๋นกระทั่งมาปี๋นี้ แม่ก็อายุ 70 ป๋าย เขาก็ตั้งใจ๋จะปิ๊กมาเยี่ยมแม่ โดยตั้งใจ๋ว่า ไหนๆ ได้มาก็จะอยู่สักเดือนอี้นะ แล้วก็จะบ่ออกไปแอ่วกับเปื้อนกับฝูงอะหยังสักอย่างอะ จะเอาเวลาตึงเดือนเนี่ย ขออยู่กับแม่อย่างเดียวนะ แล้วก็บ่กองบอกข่าวนี้หื้อแม่ ว่าจะปิ๊ก แล้วจะไปอยู่ตวยแม่เดือนนี่นะ แม้จะมีเวลาแถมตึง 2 เดือนเศษ กว่าตี้ลูกจะปิ๊กมา เพราะว่าเขาบอกล่วงหน้าไว้ อย่างสมมุติจะมามีนาอี้เนาะ ก็บอกไว้มกรา จะบอกไว้ล่วงหน้า คนเป๋นแม่ก็เริ่มเกียมตั๋วแหละ โอ้ เกียมตั๋วต้อนฮับ ฮู้ข่าวว่าลูกบ่าวจะปิ๊กบ้านก็เตรียมเนาะ โอ้ แม่เกียมบ้านเกียมจอง อันนี้ก็ แม่ก็เอาสมุดบันทึกมาจดสิ่งตี้จะต้องเกียม ของอะหยังตี้ลูกมักพ่อง ผ้านุ่งครัวใบอี้นะ ผ้าห่มผ้าหยังก็เอามาตาก มาหยังตากแล้วตากแหม เหมือนจะมาวันพูกวันฮือเนี่ย ตี้จริงค้างแหมตึง 2 เดือนก่อน สำหรับคนอายุ 70 ป๋ายนี่บ่ใจ้เรื่องง่ายนะเนาะ เนี่ย ก๋านทำงานเนี่ย เมื่อมาเถิงบ้าน เถิงเวลาปิ๊กบ้าน ต๋อนตี้อยู่บนเครื่องบิน เกยตั้งใจ๋ว่า เออ ถ้าไปเถิงบ้านแล้วก็จะกอดแม่หื้อจื้นใจ๋สักครั้งนะ แต่เมื่อปอมาหันแม่ โอ้ แม่ยืนส่องหน้านี่ พ่อแม่นี่ผอมเหรอ หน้าต๋าก็เหี่ยวย่น แม่เฮานี่ยังบ่เหมือนเก่าเอ้ยเนาะ ยังมาเฒ่าไปเหีย ยังมาผอมเหียอี้นะ โอ้ แม่ใจ๊เวลาตึงหลายชั่วโมงอะ เกียมอาหารตี้ลูกชอบกิ๋นเนาะ ไปกาดไปลี เก็บผักเก็บไม้หยังคนเดียว โดยตี้หาฮู้ว่าบ่าเดี่ยวนี้ ลูกบ่าวนี่บ่ชอบกิ๋นอาหารอย่างอี้เหียแล้ว ไปอยู่ต่างประเทศเมินน่ะ เฮ้อ เพราะว่าผู้เป๋นแม่นี่ก็ ต๋าก็บ่ค่อยดีเนาะ รสชาติอาหารก็คงจะบ่เหมือนเก่าอะอี้นะ บางถ้วยก็เก็ม บางถ้วยก็จ๋างอี้เนาะ ผ้าห่มตี้แม่อุตส่าห์เกียมไว้หื้อ ก็มีตึงหนาตึงหยาบ มีตึงห่มสบายพ่อง ห่มบ่สบายพ่องอี้กะ นะ แม่หาฮู้ว่าบ่าเดี่ยวนี้ลูกไปนอนห้องแอร์ ใจ๊ผ้าห่มขนแกะแล้ว บ่ใจ้ผ้าห่มขี้ย้าอย่างบ้านเฮาแล้ว แต่เขาก็บ่จ่มอะหยังอะนะ เพราะว่าตั้งใจ๋จะปิ๊กมาอยู่บ้านกับแม่แต๊ๆ 2-3 วันแรก แม่ก็มัวยุ่งกับเรื่องจิปาถะเนาะ จ๋นบ่มีเวลาพักผ่อน บ่ากองเริ่มพัก แม่ก็เริ่มอู้นะ คนเฒ่าเนาะ ก็ยังว่านะ คนเฒ่าก็ขี้จ่มหน่อย ก็สอนนะ บ่ใจ้จ่ม สอน สอนนั่นสอนนี่ อู้เรื่องเก่าเรื่องหลัง สอนเรื่องปราชญ์ความฮู้ อะหยังเก่าๆ 10 ปี๋ก่อนก็เอามาอู้หื้อลูกฟัง บ่ากองลูกบอกว่า โอ้ ตี้แม่อู้มาเนี่ย ลูกก็ปอจะฮู้ แล้วกำสอนตี้แม่อู้เนี่ยมันก็บ่ตันสมัย แม่อู้ไปได้หน้อยเดียวก็เงียบ ดักละ เริ่มเศร้าละนี่ คนเฒ่า เหตุก๋ารณ์ก็เริ่มแย่ลงไปเรื่อยๆ นะ สุขภาพของแม่นี่ก็แย่ลงไป เพราะสายต๋าก็ดี นะ บางทีอยู่ไป 3-4 วันก็ จะกิ๋นข้าวก็แมงงน บางถ้วยก็แมงงนเนี่ย ติดอยู่หั้น บางทีก็ อาหารก็บ่น่าตี้จะดูจะกิ๋น อาหารเก่าตะวา แม่ก็เอามาอุ่นหื้อกิ๋นนะ น้ำพริกต๋าแดงพ่อง อะหยังพ่อง แก๋งอะหยังพ่องเยียะ เพราะคนเฒ่าเนาะ ความประหยัดเยียะ ทีนี้ก็ ฝ่ายลูกบ่าวนี่ก็จวนแม่หื้อไปกิ๋นอาหารนอกบ้าน แม่ก็บอกว่าอาหารนอกบ้านนี่มันเหมือนอี่แม่ทำอะ แม่ลงมือทำนี่มันแน่นใจ๋ดี เฮาบ่ฮู้ว่าอาหารนอกบ้านเขาจะใส่อะหยังพ่อง ปลอมแป๋งอะหยังพ่อง อี้นะ ลูกบ่าวนี่ก็บอกแม่ว่า อ่ะ บ่าเดี่ยวนี้แม่บ่ไหวก็จะหาคนจ้วยสักคน เนาะ แม่ก็โวยวายว่าแม่ทำได้ก่ะ นะ บ่ถ้าเอาใผมาจ้วยละ แม่เองสามารถทำงานเลี้ยงดูได้ นะ บ่มีปัญหา ลูกบ่าวก็อู้บ่ออก ทีนี้ลูกก็จะไปซื้อครัวตังนอกเนาะ ภาษาคนรุ่นใหม่ว่าช้อปปิ้ง อะหยังไปช้อปปิ้ง เฮาก็บ่ฮู้นะ ไปซื้อครัวซื้อหยังแอ่วต๋ามภาษาเขา แม่ก็จะตวยไปเนาะ เอาวันนี้ทั้งวัน ก็เป๋นว่าบ่ได้ไปซื้อครัวซื้อหยัง บ่ได้ไปช้อปปิ้งอะหยังอะ นะ ทีนี้ก็ เมื่อเริ่มอู้กั๋นในเรื่องตันสมัย ปะเจ้าหมู่ปะหยัง แม่ก็ว่าลูกนี่เพี้ยนละ อู้บ่เข้ากั๋นละ ลูกบ่าวนี่ก็บอกแม่อย่างบ่เกรงใจ๋ใผว่า เวลาเข้าหาเจ้าหมู่เนาะ ก็ละอ่อนคนหนุ่มเข้าหากั๋นก็อู้ไปเรื่องนึ่ง ก็แม่ก็นั่งฟังก็บ่ฮู้เรื่องเนาะ เขาอู้หยังกั๋นบ่ฮู้ มันบ่ใจ้ภาษาเฮา บ่ใจ้ภาษาคนเฒ่า ละอ่อนเขาปะกั๋นก๋างห้างอี้นะ เขาก็อู้กั๋น โอ้โธ่ จัดหนัก ลูกก็ว่า อันนี้มันสมัยไหนแล้ว แม่ต้องหัดผ่อโลกในแง่ใหม่ๆ พ่องอี้นะ ช่วงเกิ่งเดือนตังหลังตี้อยู่กับแม่ ลูกบ่าวนี่ก็เริ่มขัดแม่ขึ้นไปเรื่อยๆ แล้วก็ฮู้สึกรำคาญอี้นะ แต่ก็บ่ได้ทะเลาะอะหยังอะ เพราะว่าบางทีก็ขัดกั๋นหั้นนี่หน้อยอี้นะ เวลาขัดแม่ก็จะนิ่ง บ่อู้บ่จ๋า มีแววต๋าตี้เหม่อลอย โรคซึมเศร้าแบบคนแก่ก็เกิดขึ้นกับคนเฒ่านี่แหละ เกิดขึ้นกับแม่นี่แหละ เนาะ โอ้ ทีนี้ก็ได้เวลาจะปิ๊กละ จะหมดเดือนละเนาะ ทีนี้แม่ก็ดึงก่องกระดาษก่องนึ่งออกมา ในนั้น ก่องกระดาษนั้นก็เป๋นข่าวหนังสือพิมพ์ตี้แม่เอาตะไกรตัดเก็บไว้ในช่วงตี้ลูกอยู่เมืองนอก แม่เริ่มสนใจ๋ข่าวต่างประเทศ เมื่อลูกเดินทางออกไปเมืองนอก แต่ก่อนก็บ่ได้สนใจ๋หยังอะ ข่าวต่างประเทศ ทุกครั้งตี้มีข่าวต่างประเทศตึงเครียดเนาะ โรคระบาดพ่อง เปิ้นจะทำสงครามพ่อง อะหยังพ่อง อะหยังกะ แผ่นดินไหว สึนามิ อะหยังบ่ฮู้ ข่าวต่างประเทศ แม่ก็เอาข่าวนั้นมาตัดเก็บ เก็บ เก็บไว้ในกล่อง ตั้งใจ๋จะมอบหื้อลูกต๋อนตี้ลูกปิ๊ก แม่อู้เสมอว่า อยู่บ้านนอก อยู่เมืองนอกน่ะ ต้องระวังตั๋วหื้อนัก ครั้งนึ่ง มีเรื่องคนญี่ปุ่น เปิ้นประท้วงกั๋น เปิ้นต่อต้านประท้วงอะหยังกั๋นบ่ฮู้ มีก๋านปะทะกั๋น มีประท้วง เปิ้นฉีดแก๊สน้ำต๋าอะหยังต่างๆ ข่าวออกต๋ามหนังสือพิมพ์ ต๋ามสื่อ แม่ก็เป๋นห่วงแต๊เน่อ ถามเปื้อนบ้านว่า เอ๊ะ จะส่งข่าวไปเตือนลูกได้อย่างใด เพราะว่าลูกก็ไปทำงานอยู่ตี้ญี่ปุ่น แม่ก็ดึงเอากระดาษตี้เป๋นข่าวนั้นออกมา ออกมาอย่างตุ๊กข์อย่างยากเหมือนกั๋น จกออกมาก็เอามาวางใส่มือ วางใส่มือลูก เหมือนของวิเศษอันนึ่งเอ๊ะ หนักเหมือนกั๋นนะ ลูกบ่าวนี่ก็ฮู้สึกลำบากใจ๋ เพราะบ่ฮู้ บ่อยากจะเอาปิ๊กไป มันมีประโยชน์อะหยังแล้ว กระดาษนี้ นี่นะ ลูกบ่าวก็ฮู้ว่าแม่เนี่ยเก็บด้วยความยากลำบาก สายต๋าก็บ่ดีเต้าใด ก็ต้องใจ๊แว่นขยาย อ่านวันละหน้าสองหน้า โอ้ ได้เต้าอี้ก็เก่งละ สำหรับคนเฒ่า 70 ป๋าย นั่งตัดนั่งเย็บเนาะ ศรัทธาญาติโยม เอาข่าวมาเรียงเป๋นปึกเลยนะ เอามาฮ้อยอะ เอาฝ้ายมาฮ้อย ข่าวหนังสือพิมพ์เนี่ยเป๋นปึกเลย ทันใดนั้นก็มีข่าวแผ่นนึ่งปิ๋วหลุดออกมา แม่ก็ไปเปียไปก๋ำมา แต่แตนตี้แม่จะเก็บเข้าตวยหมู่เหมือนเก่า แม่ก็พับพับพับเอาไว้ในกระเป๋าตั๋วเก่า ลูกบ่าวนี่ก็ฮู้สึกว่า เอ๊ะ ข่าวนี้เนี่ยหยังบ่ถูกเย็บตวยหมู่ เลยถามแม่ว่า แม่ อันนั้นกระดาษอะหยังอะ แม่ก็พับพับพับใส่กระเป๋า ผมขอผ่อหน่อย แม่ก็ลังเลอยู่ จะหื้อดีกำหื้อดีกา อี้นะ ก็เลยจกออกมาวางบนข่าวบนกระดาษปึกตวยหมู่นั่น แล้วก็แม่ก็กุลีกุจอเข้าโฮงครัวไปทำกับข้าว ลูกบ่าวนี่ก็เปียกระดาษแผ่นนั้นมาอ่านผ่อ ก็เป๋นบทความนึ่งจื้อว่า เมื่อฉันแก่ตัวลง แม่ตัดจากหนังสือพิมพ์เมื่อวันตี้ 6 ธันวาคม ปี๋ 2004 เป๋น 2004 นี่ บ่าเดี่ยวนี้ 2020 2019 เนาะ ญาติโยมลองบวกลบคูณหารว่าปี๋ พ.ศ. เนี่ย เดี๋ยวนี้เป๋น 2020 อะ 2020 แล้วก็อันนี้เป๋น 2004 อะ โห หลายปี๋แล้วลอ เอ้า บ่ฮู้จะกี่ปี๋ก็เดี๋ยวก็ว่ากั๋นแหมกำ โยมว่าปี๋หยัง เอ้า เดี๋ยวนี้ 2563 แต่เป๋นปี๋ฝรั่งเปิ้นว่าปี๋ 2020 2020 แต่อันนี้ปี๋ 2004 อะ บ่ใจ้ 2400 นะ คือ 2 เลข 0 สองแก่น แล้วก็เลข 4 โดยก้นเป๋นปี๋ของฝรั่งนะ อันเนี้ยตั้งแต่ 6 ธันวา เป๋นช่วงตี้ลูกบ่าวคนนี้เริ่ม นะ เถียงกับแม่ถี่นักขึ้น บทความนี่เปิ้นก็เขียนไว้ เมื่อฉันแก่ตัวลง อี้ลอ บทความนี้ว่าจาใด เมื่อฉันแก่ตัวลง บ่ใจ้ฉันตี้เกยเป๋น ขอโปรดเข้าใจ๋ฉัน มีความอดทนต่อฉันเพิ่มขึ้นแหมสักหน้อย ต๋อนฉันทำแก๋งหกใส่เสื้อตั๋วเก่า ต๋อนฉันลืมวิธีผูกเชือกรองเท้า ขอหื้อกึ๊ดเถิงต๋อนแรกๆ ตี้ฉันใจ๊มือสอนเธอทำทุกอย่าง ต๋อนฉันเริ่มบ่นพรึมพรำเรื่องเดิมๆ ตี้เธอฮู้สึกเบื่อ ขอหื้ออดทนสักหน้อยนึ่ง จะไปเพิ่งขัดใจ๋ ต๋อนเธอยังน้อยๆ ฉันยังเกยเล่านิทานซ้ำๆ ซากๆ จ๋นเธอหลับขำตั๊กไปเลย ต๋อนฉันต้องก๋านหื้อเธอจ้วยอาบน้ำหื้อ อย่าตำหนิฉัน ยังจ๋ำต๋อนตี้เธอน้อยๆ ฉันต้องปลอบโยน ฉันจะต้องได้เอาอะหยังมาจุมาล่อหื้อเธอยอมอาบน้ำ ต๋อนฉันงงกับเรื่องราวใหม่ๆ จะไปหัวเราะเยาะเย้ย จ๋ำต๋อนตี้ฉันเฝ้าอดทนกำถาม กำตอบ ว่าเยียะหยัง เยียะหยัง อย่างใด ต๋อนฉันเหนื่อยล้าจ๋นเดินบ่ไหว ขอยื่นมือตี้แข็งแรงของเธอมาจ้วยพยุง เหมือนต๋อนตี้ฉันพยุงเธอหัดเดินตั้งไข่ หากฉันลืมเรื่องราวอะหยังก็ดี ได้อู้ได้จ๋า สมองลืมเลือนไป ก็ขอหื้อเวลากึ๊ดสักหน้อยนะ จะได้ทบทวนว่าก่ำลังอู้เรื่องอะหยัง ขอเพียงหื้อรอฟังก็จะเข้าใจ๋ ต๋อนเธอหันฉันแก่ตั๋วลง บ่ต้องเสียใจ๋ ขอหื้อเข้าใจ๋ฉัน สนับสนุนฉัน หื้อเหมือนต๋อนตี้ฉันเข้าใจ๋เธอ สนับสนุนเธอ เปื้อจะเฮียนฮู้สิ่งใหม่ๆ ต๋อนนั้นฉันปาเธอไปสู่เส้นทางจีวิต ต๋อนนี้ขอหื้อเธอเป๋นเปื้อนเดินทางในเส้นทางสุดท้าย โดยความฮักความอดทน ฉันจะยิ้มด้วยความขอบใจ๋ โดยรอยยิ้มของฉันตี้มีแต่ความฮักอันหาตี้สุดบ่ได้ ลูกคนนี้ก็อ่านบทความนี่เรียบร้อย เกือบจะกั้นน้ำต๋าไว้บ่อยู่ ต๋อนนั้นแม่ก็เข้าครัวมาพอดี เดินออกมา ลูกบ่าวก็แกล้งทำบ่มีอะหยังเกิดขึ้น ต๋อนแรกแม่ก็ถ้าอยากใค่ฮู้ว่าลูกได้อ่านบทความนี้แล้ว หลังจากตี้ปิ๊กไปแล้ว ก็เลยขยั้นขยอหื้อเอาข่าวเป๋นปึกเนี่ยปิ๊กไปตวย ตี้จริงแม่ก็ใค่หื้ออ่านข้อความตั๋วเนี้ยอี้นะ ลูกก็จัดกระเป๋าเดินทางนะ ก็จะต้องสละ บ่เอาเสื้อสูทปิ๊กไปละ เอาตั๋วนึ่ง บ่เอาไปละ แล้วก็เอาข่าวปึกใหญ่นั่นใส่ในกระเป๋า ฮู้สึกว่าแม่จะดีใจ๋ เหมือนกับว่าข่าวในหนังสือพิมพ์ตี้แม่ตัดเก็บรวบรวมน่ะ เป๋นยันต์โจคลาภสำหรับลูก แล้วก็เหมือนกับว่าก๋านตี้ลูกยอมฮับหนังสือพิมพ์ตี้แม่สะสมไว้นั้น ก็เหมือนกับว่าลูกจะมาเป๋นคนดีของแม่แหมครั้งนึ่ง แม่ก็ตวยส่งไปเถิงขึ้นรถ หนังสือพิมพ์ตี้ลูกเอาปิ๊กมานั้น มาผ่อแล้วก็บ่ได้ใจ๊ทำประโยชน์อะหยังเลย แต่บทความว่าเมื่อฉันแก่ตั๋วลง บทความเนี้ย ก็ลูกก็เก็บไว้ใส่ในกรอบ แล้วก็เอาไว้ติดตั๋ว แหมอันนึ่งก็เอาติดใส่กรอบไว้ แป๋งกระดาษน้อยๆ ตี้โต๊ะทำงานตี้บ้าน เอาติดกระเป๋า เอาไปเคลือบ เตือนสติตั๋วเองตลอดเวลา ภาพแม่ญิง แม่ญิงชรา ตี้เดินหาบขายขนม อยู่ตี้ฮิมถนน ก็เยียะหื้อได้กึ๊ดชั่วขณะ แม้ว่าแกจะเดินจากไปแล้ว หาบไปจั๊ดไก๋ละ แต่ภาพแม่ญิงตี้ก่ำลังหาบเปียดหาบซ้า ขายครัวขายหยัง ปาดเหงื่อ ท่ามกลางเปลวแดด เดินไปต่องหยองต่องหยอง ใส่เกิบแตะ นุ่งสิ้น สุบหมวกเหีย เดินไปต๋ามตรอกซอกซอยเนาะ จ๋นสายต๋าคนเนี้ย หันจ๋นชินต๋า บทความต่อไปก็จะนำเสนอเรื่องมือของแม่ มือตี้มีก้าแก้วก้าปุ่มนี่นะ มือด้าน มือหยาบ มีเส้นเอ็นปูดขึ้นมาเนาะ มือของคนทำงานน่ะ ทำหื้อนึกเถิงมือของแม่ญิงคนนึ่ง แม่ญิงตี้ทำเปื้อลูกกู้อย่างลูกน้อยทุกคน ตั้งแต่น้อยจ๋นเถิงใหญ่โดยตี้บ่หวังอะหยัง แม่ญิงคนนั้นก็คือแม่เนาะ อันนี้ในหนังสือนี่เปิ้นก็เขียนมาจัดยาวเหมือนกั๋น ก็คงจะปอดีกับเวลานะ ปอดีกับเวลา เรื่องนี้มีดังต่อไปนี้ว่า แม่ญิงคนนั้นก็คือแม่ของผมเอง อันนี้คนเขียนนี่เปิ้นเขียนหนังสือว่าอย่างอี้นะ แล้วเปิ้นก็บ่ได้ระบุว่าคนเขียนจื้ออะหยัง ก็บ่มี ถ้ามีก็จะเอามาเอ่ยหื้อเปิ้นหน้อย จื้ออะหยังอี้นะ แต่เป๋นบทความ อาตมาอ่านแล้วก็น่ากึ๊ดเหมือนกั๋น เพราะบางทีอาจจะมีละอ่อนลูกหลานฟังอยู่เนาะ หรือญาติโยมเขาฟังอยู่ก็เป๋นข้อกึ๊ด เป๋นข้อกึ๊ดได้นะ เรื่องมือของแม่อี้นะ แม่ญิงตี้หาบครัวขายนั้นบ่ใจ้ใผตี้ไหนอี้ลอ แม่ก๊าคนนั้นตี้ขายของข้างถนนก็คือแม่ของผมเองอี้ลอ วันไหนขายดีก็มีเงินตี้จะจับจ่าย หากวันไหนขายบ่ได้ก็จะต้องใจ๊เงินแบบประหยัดมัธยัสถ์ แต่แม่ก็บ่เกยยอมบอกหื้อฮู้เถิงความหิว อะหยังตี้ใค่กิ๋นแม่ก็จะเซาะหามาหื้อลูก บ่ว่าของสิ่งนั้นจะทำหื้อแม่ต้องอดไปเป๋นมื้อ แม่ก็ต้องยอม เวลาตี้นั่งกิ๋นขนมอย่างร่ำอย่างอร่อย อย่างเอร็ดอร่อย แม่ก็จะผ่อ ฮิมฝีปากของแม่ปรากฏรอยยิ้ม ยิ้มอย่างมีความสุขได้หันลูกกิ๋นขนม ต๋อนนั้นผมก็บ่เกยสนใจ๋เลยว่าขนมเนี่ยจะแปงจะถูกอย่างใดบ่ฮู้ แต่แม่หามาหื้อกิ๋นได้อะ ต้องแลกมาด้วยหยาดเหงื่อของแม่กี่หยดก็บ่ฮู้ บ่เกยนึกสงสัย หลังจากตี้กิ๋นขนมอิ่มแล้ว ก็คงจะบ่เหลือตกเถิงต๊องแม่แน่นอนอะ กิ๋นจ๋นหมดเลยอะ ละอ่อนเนาะ ยามใดตี้กึ๊ดย้ำเตือนเถิงความเหน็ดเหนื่อยของแม่ สัญชาตญาณแห่งก๋านเอาตั๋วรอด ก็จะหลบหลีกเลี่ยงความฮู้สึกผิดในใจ๋ แล้วก็บอกว่า ในเมื่อแม่เกิดมา ก็เป๋นหน้าตี้แม่ตี้จะต้องเลี้ยงดู ถ้าบ่มีอะหยังกิ๋น ขนมตี้เหลือนั้นจากก๋านขายนั้นน่ะ มันก็จะจ้วยหื้อแม่ได้กิ๋นอิ่ม สองมือของแม่ตี้เป๋นแก้วหยาบ บางข้างมือ นิ้วบางนิ้วก็หยาบแข็งไปเลย มือแม่นี่ก็ไปก๋ำสารพัดงานบ้านงานครัว งานก๊างานขาย แหกใบต๋องห่อขนม จัดเรียงใส่ลังใส่หยัง มือกำมีดกำพร้า โบ๊ะหลัว ดังไฟนึ่งข้าวตั้งแต่เมื่อเจ๊า กำไม้กาน ต๋ำข้าวต๋ำหยังเนี่ยนะ โอ้ หมดเลยทุกอย่าง แล้วมือแม่นี่ก็ กึ๊ดว่าแข็งกระด้างเสี้ยงอย่างอะ ก็ยังมาแป๋งมืออ่อนตี้จะป้อนข้าวหื้อลูก เนาะ เจ็ดเนื้อเจ็ดตั๋ว เอาลูกไปอาบน้ำ เจ็ดเนื้อเจ็ดตั๋ว บางทีลูกเมื่อยหน้อยเนาะ นอนสั่นยงยงก็ เอาผ้ามาเจ็ดมาหยังหื้อไข้ลดลง บางทีก็ความมีสติเนี่ยนะ ศรัทธาญาติโยม ได้ยินเสียงลูกแง่นี่ เออ ตื่นแล้ว ตื่นอัตโนมัติ นี่ ในบทความนี่เปิ้นก็ยังบอกว่า อาจจะเป๋นเพราะว่าป้อจากไปนะ ทำหื้อแม่พยายามทำทุกอย่างชดเชย เปื้อหื้อลูกได้มีความเต๋มเหมือนคนอื่น แม่ก็คงจะกั๋วว่าลูกจะเป๋นละอ่อนมีปัญหาอี้นะ นี่ ทีนี้ในตั๋วบทความนี่เปิ้นก็บรรยายมาเถิงต๋าแก่ตี้กิ๋นเหล้าจ๋นเมาเอะอะโวยวาย ไปทำร้ายแม่ หลายครั้งตี้หันป้อ ก็คือต๋าแก่คนเนี้ย อันเป๋นป้อนั่นน่ะ กิ๋นเหล้าเอะอะโวยวาย ใจ๊กำอู้หยาบคาย ดูถูกถากถาง ละลานอาละวาดใส่แม่ผู้ตี้เป๋นน่าอินดู แม่ก็บ่เกยลุกขึ้นตี้จะมาต่อล้อต่อเถียง แม่จะสมยอมป้อ บางทีก็เมานักหน้อยก็ซ้อมเหมือนกระสอบทราย แล้วแม่นี่ก็แอบไปนั่งร้องไห้อยู่เงียบๆ คนเดียว ยอมทำงานหนัก เดินขายของ หาบซ้าไปหลายกิโล เตียวตองยองตองยอง เปื้อจะเอาเงินนั้นมาเลี้ยงครอบครัว แต่ตี้สุดก็มาจ๋มลงในขวดเหล้าป้อเหีย เออ นั่น เฮ้อ สภาพของแม่ ทำหื้อนึกในใจ๋ได้ว่า ถ้าแต่งงานเนี่ย จะหาศรีภรรยาอย่างแม่เนี้ย นี่เนาะ หมายถึงผู้ตี้เขียนบทความอย่างนะ เปิ้นว่าอย่างอี้นะ ป้อจายคนเนี้ย บอกว่า ถ้าจะมีครอบครัว จะหาอย่างแม่เนี้ยเนาะ แต่ถ้าเป๋นแม่ญิง จะบ่เอาอย่างป้อเด็ดขาด จะบ่เอากู้ชีวิตอย่างป้อเด็ดขาด อินดูแม่ กิ๋นเหล้าวันค่ำวันค่ำ ก๋านงานบ่ทำ แม่ฮิสตางค์มาก็ เอาสตางค์ไปกิ๋นเหล้าอย่า บ่หื้อก็บุบตี๋ บ่หื้อก็ซ้อม แม่ญิงตี้ยอมเป๋นกระโถนรองรับอารมณ์ป้อจายนี่ แม่ญิงตี้ยอมหื้อสามีโขกสับอย่างกับทาสในเรือนเบี้ย ยอมทำงานตั้งแต่เจ๊าจ๋นเถิงป้อค่ำป้อมืด ยอมตื่นเจ๊าทำขนม เอามานึ่งมาหยังไปขายกาดจ๋นป้อมืดป้อค่ำ แม้กระทั่งหื้อคนอื่นมาจี๊หน้าด่าว่า ป่อยหื้อแม่ญิงคนอื่นมาแย่งสามีตั๋วเองต่อหน้าต่อต๋า ผู้เป๋นแม่ก็ยอม หมายความว่า ในบทความเรื่องนี้ ผู้เป๋นป้อตี้ว่าจากไปนั้นบ่ใจ้เสียชีวิตลอนี่ เป๋นว่าละเปิ้น เพราะโดนแม่ญิงคนอื่นมาลู่ไป แม่ก็ยอมฮับชะตากรรมตี้เกิดขึ้นโดยตี้บ่กึ๊ดตี้จะเรียกร้องสิทธิอะหยัง แม่มีปากมีเสียงกับป้อเพียงครั้งเดียว ต๋อนตี้ป้อจะเอาเขาไปอยู่ตวย ต๋อนนั้นเขาก็หันแม่ญิงตี้ลุกมันสู้กับป้อ ขอโต้ษ สู้เหมือนหมาจนตรอกเลย ป้อก็ยอมหื้อเขาไปอยู่กับแม่อย่างตี้บ่กึ๊ดตี้จะมาลู่อะหยังกั๋น ป้อก็ด่าแม่ว่า น้ำหน้าอย่างเธอเนี่ย จะเลี้ยงลูกได้สักคน จะเลี้ยงลูกไปได้สักเต้าใด แหมน้อย ลูกก็จะมีปัญหา ดีบ่ดีก็จะมาหาบขนมขายตึงจ๊าดเหมือนเธอนั่นเนาะ อันนี้คือกำดูถูกตี้ป้อด่าแม่ อันนั้นเป๋นกำสุดท้ายตี้แม่แล้วก็ตั๋วเขาได้ยินจากป้อ จากปากป้อ ก็เป๋นกำตี้ทำหื้อแม่นี่มีแฮงฮึดสู้ทำงาน จ๋นตั๋วเป๋นเกลียว หาเงินส่งลูกเฮียนสูงๆ เนี่ย ซึ่งเขาก็บ่ได้ทำหื้อแม่ผิดหวัง ก๋านเฮียนของเขาก็อยู่ในจั๊นดีเยี่ยม จ๋นได้ฮับรางวัลของโรงเรียนอยู่เสมอ ใบประกาศแต่ละอย่างละใบ เกรดหยังออกมาก็ทำหื้อแม่นั้นสบายใจ๋ ทำงานก็หายเหนื่อย เนี่ย มีครั้งนึ่ง เขาบ่ได้ใส่ใจ๋เรื่องเฮียน ก่อนหน้านั้นก็ตั้งใจ๋อยู่ แต่ไปได้เจ้าหมู่ก่ะ โอ้ บ่ได้ตั้งใจ๋เฮียน แตนตี้จะเฮียนบ่เฮียน เอาเปื้อนเป๋นใหญ่ ก๋านศึกษาเนี่ยทำหื้อคนนี่เป๋นคนดี ก๋านศึกษาคือก๋านพัฒนาคน ทำหื้อคนเฮามีฐานะเต้ากั๋น อันนี้ก็บ่ได้ตั้งใจ๋เฮียนนะ เพราะไปคบเปื้อน ไปตวยเจ้าหมู่นะ บ่ได้ตั้งใจ๋เฮียนเปื้อแม่ ตลอดเวลาก็บ่กึ๊ดตี้เยียะอะหยังอะนะ ทีนี้ด้วยความทะเยอทะยาน เป๋นแฮงผลักดัน เกยพลาดโอกาสในชีวิต เพราะไปหลงผิดคบเปื้อนตี้บ่ดี หลงตางไป เมื่อกึ๊ดใจ๋ได้ เออ เสียเวลาไปจั๊ดเมิน ก็หวนปิ๊กมา ใจ๊จีวิตแถมใหม่ ปรับปรุงตั๋วเอง เนี่ย ปรับปรุงตั๋วเอง พัฒนาตั๋วเอง กึ๊ดเถิงแม่ แม่เป๋นผู้ตี้ฟังตี้ดี เป๋นผู้ฟังตี้ดี ทุกครั้งตี้เขามีความกังวลนะ เขาใค่ระบายอะหยัง ก็แม่ก็เป๋นคนฟังอี้นะ หลังจากวันนั้น แม่ขายของจ๋นค่ำมืด วันนี้มืดกว่าปกติ มืดเหลือหลายวัน แล้ววันนึ่งแม่ก็ได้ยื่นเงินหื้อเขา เปื้อจะไปซื้อของตี้ใค่ได้ ยามตี้เขาฮับเงินจากมือของแม่ก็ฮู้สึกว่า มือของแม่เนี่ยหยาบก้านกว่าเก่า มือเป๋นแก้ว แต่เขาก็บ่ได้สนใจ๋หยังนัก เพราะเถิงมือนี้จะต้องหยาบก้านเพิ่มขึ้นสักเต้าใด มันคงจะหยิบยื่นความสะดวกสบายหื้อตั๋วเก่าเหมือนเดิม แล้วมือนี้ก็จะเป๋นอย่างอี้ไปเรื่อยๆ บ่ว่ายามตี้สุขหรือว่าตุ๊กข์ มือของแม่ก็จะเคียงข้างอยู่ ประคับประคองอยู่ ตราบชั่วชีวิตแม่ จ๋นกระทั่งปัจจุบัน หลายสิ่งในชีวิตของเขาเปลี่ยนไป เขาก็มีจื้อเสียง มีเกียรติยศ มีบ้านหลังใหญ่ มีรถคันงาม มีเงินมีทอง มีมือนุ่มๆ ของคู่ชีวิตภรรยา คอยดูแลคลอเคลีย ทุกสิ่งตี้เกยต้องก๋านก็มี ล้วนมากองอยู่ตี้หน้าเขาหมด แต่สิ่งตี้เขาใค่ได้นักตี้สุดตี้ขาดไปในวันนี้ คือบ่มีมือของแม่แล้ว ญาติโยมเมื่อได้ฟังจบเนี่ย ฮู้สึกอย่างใดพ่อง ตั๋วละครตี้อยู่ในบทความนี้ เฮาก็ย้อนผ่อพิจารณาไตร่ตรอง นะ เฮาก็พิจารณา นะ ทุกสิ่งอย่าง ญาติโยมตังหลาย พอเวลาแล้ว โอ้ อู้กำเดียวเนี่ยจะหมดแล้วเนี่ย 3 โมง 53 54 นาที คงจะบ่ได้วางสายอะเนาะ วันนี้เนาะ เออ ก็เดี๋ยวก็ขอถือโอกาส เดี๋ยวไปปะกั๋นปุ้น ตี้ 104 เมืองฝางอยู่ตี้เก่าเนาะ เมืองฝางอยู่ตี้เก่า แล้วก็แม่แจ่มอยู่ตี้เก่า ส่วน 96 นี่ก็คงปอดีกับเพลงของหมอยกกับคุณก้านแก้วสุพรรณ สองเพลงนี้จับปอดี 6 นาที ลาไปก่อนเน่อ ญาติโยม ปะกั๋นใหม่ 96 วันพูกมาเจ๊า เจริญปอน